హాయ్ ఫ్రెండ్స్, నమస్తే. డియర్ ఫ్రెండ్స్, ఒక అంటే పాడి పంటలు బాగా ఉన్నటువంటి ఫ్యామిలీ అన్నమాట. ఆ అమ్మాయి సంథింగ్ ఏదో ఒక గిన్నెలో కేజీ కేజీన్నర అంతవరకే పడుతుంది. అలాంటి గిన్నె చేతిలో పట్టుకొని ఒక చిన్న పర్సు ఒకటి పట్టుకొని ఆ గిన్నెలో ఒక స్పూను, గిన్నె పైన ఒక ప్లేట్ కనిపిస్తుంది మాకు. ఆమె అమ్ముకుంటూ వెళ్తుంది. ఆ అమ్మాయి ఏమమ్ముతుందో మాకు అర్థం కాలే. ఎస్, ఒక తాత ఆమె ఎదురుగా వచ్చి ఆమె ఆమె ముందు నేను పెరగను అని అంటుంటే ఈ అమ్మాయి ఈ తాత ఇద్దరు నవ్వుతున్నారు. ఆ అమ్మాయి ఏం అమ్ముతూ ఉండొచ్చు? మీకు తెలిస్తే కామెంట్ చేయండి. థ్యాంక్ యూ. లైక్ చేయడం మర్చిపోకండి.